วัสดีครับท่านผู้ชมทางบ้าน คลิปนี้ก็มาพบพ้อกับดอลลาร์พารวย ออย หรือว่าออยแชนแนล พ่อแม่พี่น้อง เอาก็อย่าลืม เข้ามาแล้วก็อย่าลืมกดไลค์กดแชร์ กดกระดิ่งแจ้งเตือน หรือว่ากดซับสไครบ์เอาไว้ จะบ่ได้พลาดแนวทางข่าวสารเด็ดๆ ดีๆ กับทางช่องดอลลาร์พารวย หรือว่าดอลลาร์พารวยวงเล็บออยเด้อพ่อแม่พี่น้อง หรือว่าออยแชนแนล เอาครับผม คลิปนี้ก็อย่าลืม แอดจะพามาไปติดตามแนวทางของลาวพัฒนา ของงวดวันที่ 18 มีนาคม 2569 กัน กำลังจากงวดวันที่ 16 ที่ผ่านมา ก็เข้าหลายสำนักหลายอาจารย์พ่อแม่พี่น้อง แต่แอดบ่ได้เอาของเก่ามาเปรียบเทียบให้เบิ่งนำ มาเบิ่งของงวดใหม่กันเลย ของงวดวันที่ 18 เลยพ่อแม่พี่น้อง เพราะว่าของเก่าของงวดวันที่ 16 แอดก็บ่ได้อยู่บ้านพ่อแม่พี่น้อง แอดออกมาต่างจังหวัด แอดก็เลยบ่ได้เอาของเก่ามาให้เบิ่งนำ แต่พ่อแม่พี่น้องก็ติดตามมาไว้ หรือว่าเบิ่งให้จบ ดูโฆษณาให้จบ อย่ากดข้ามเด้อพ่อแม่พี่น้อง เพราะว่าแอดจะมัดรวมในคลิปนี้ มัดรวมทุกเซียนทุกสำนักทุกอาจารย์ รวมอยู่ในคลิปเดียวกันเลย ลาวพัฒนามัดรวมมีอยู่ประมาณ 10 กว่าสำนัก 10 กว่าอาจารย์เด้อพ่อแม่พี่น้อง เอาครับผม ท่านใดที่บ่อยากพลาดก็อย่ากดข้าม หรือว่าดูคลิปให้จบ ดูโฆษณาให้จบพ่อแม่พี่น้อง เอาครับผม ก่อนอื่นก็มาดูคำเตือนก่อน คำเตือน คลิปวิดีโอนี้จะทำขึ้นเพื่อเป็นแนวทางเท่านั้น ไม่สนับสนุนให้เล่นการพนันที่ผิดกฎหมายทุกชนิด พ่อแม่พี่น้องบ่ได้สนับสนุนให้เล่นการพนันใดๆ ทั้งสิ้น สนับสนุนแต่สลากกินแบ่งรัฐบาลไทยเท่านั้น เอา ในคลิปนี้แอดจะพาไปติดตามแนวทางของลาวพัฒนา มัดรวมทุกเซียน ทุกสำนัก ทุกอาจารย์ พ่อแม่พี่น้อง เอาครับผม กราบมาเบิ่งสำนักแรกเลย สำนักแรกแอดก็ได้มาแล้ว เป็นของอาจารย์เจี๊ยบพ่อแม่พี่น้อง จะบ่มีของเก่าเปรียบเทียบเด้อพ่อแม่พี่น้อง มีของใหม่ไปเลย ทุกเซียนทุกสำนัก เอาพ่อแม่พี่น้องก็มาเบิ่งของสำนักแรก ก็คืออาจารย์เจี๊ยบ สำนักแรก ลาวพัฒนา 18 มีนาคม พ.ศ. 2569 อ.เจี๊ยบวิ่งรูด 3 กับ 4 เลขวินมี 2 มี 5 มี 3 มี 4 และมี 4 สามตัว 235 534 344 433 35 34 44 และ 46 รองไปที่ 54 25 23 33 และ 56 เอา นี่ก็เป็นแนวทางของอาจารย์เจี๊ยบ มาตามสำนักต่อมาก็คืออาจารย์โย พี่น้อง อาจารย์โย เจ้าของช่องดอลลาร์พารวย วงเล็บออย แล้วก็ออยแชนแนล เอา มาเบิ่งของอาจารย์โยต่อ สำนักต่อมาก็คืออาจารย์โย แล้วก็ของอาจารย์โยในงวดวันที่ ลาวพัฒนาวันที่ 18 มีนาคม พ.ศ. 2569 ออยวิ่งรูด 7 กับ 4 78 79 70 71 72 48 49 40 41 42 41 49 40 41 041 149 นี่ก็เป็นแนวทางของอาจารย์โยกับลาวพัฒนาในงวดวันที่ 18 มีนาคม 2569 เอามาตามสำนักต่อมาพ่อแม่พี่น้อง สำนักต่อมา ปู่ลิงดำ งวดวันที่ 18 มีนาคม 2569 ปู่ลิงดำ วิ่งรูด 2 บนล่าง 20 21 22 28 29 บนล่าง เป็นฟันให้ที่ 2 เม็ดเดียวของปู่ลิงดำ เอามาเบิ่งสำนักต่อมาพ่อแม่พี่น้อง มาเบิ่งสำนักต่อมา สำนักต่อมาลาวพัฒนา 18 มีนาคม 2569 ปู่ไข่ วิ่งรูด 1 กับ 2 18 19 10 11 12 28 29 20 21 22 22 11 11 20 120 211 เอา พ่อแม่พี่น้อง อันนี้ก็เป็นแนวทางของลาวพัฒนาปู่ไข่ เอามาตามสำนักต่อมาบัดนี้ ตามสำนักต่อมาลาวพัฒนา 18 มีนาคม 2569 ปู่รวย วิ่งรูด 3 กับ 5 38 39 30 31 32 58 59 50 51 52 50 52 58 52 052 852 เอา อันนี้ก็เป็นแนวทางของ ปู่รวย พ่อแม่พี่น้อง เอามาตามสำนักต่อมาครับผม สำนักต่อมา สำนักต่อมา ลาวพัฒนาวันที่ 18 มีนาคม 2569 ปู่ศรี วิ่งรูด 1 กับ 3 18 19 10 11 12 38 39 30 31 32 11 30 11 31 130 131 เอา พ่อแม่พี่น้องครับ แคปหน้าจอไว้ เอาไปเปรียบเทียบกับสำนักอื่นๆ ก็ได้ครับ สำหรับแนวทางของลาวพัฒนา ในงวดวันที่ 18 มีนาคม 2569 อ.แม่นม วิ่งรูด 4 กับ 2 เลขวินมี 1 มี 2 มี 4 มี 2 มี 8 142 242 244 428 42 28 48 รองไปที่ 12 14 44 และ 22 เอา ก็อย่าลืม พ่อแม่พี่น้อง แคปหน้าจอไว้ เอาไปพิจารณาเบิ่ง ชอบก็จัด ขัดก็เลื่อนผ่าน ทุกสูตรทุกแนวทาง ทุกตัวเลขตัวเบอร์นี่มีสิทธิ์เข้า มีสิทธิ์หลุดได้ทั้งนั้น เอามาตามสำนักต่อมา ลาวพัฒนาวันที่ 18 มีนาคม 2569 อ.แม่ชี วิ่งรูด 1 กับ 6 เลขวินมี 1 มี 1 มี 1 มี 6 และมี 8 ตอง 1 116 611 168 11 16 68 18 รองไปที่ 66 และ 88 อันนี้ก็เป็นแนวทางของ อ.แม่ชี เอามาตามสำนักต่อมา สำนักต่อมากับลาวพัฒนาในงวดวันที่ 18 มีนาคม 2569 ปู่แสวง วิ่งรูด 0 กับ 8 เลขวินมี 2 มี 2 มี 0 มี 8 และมี 2 202 200 208 082 0208 82 รองไปที่ 28 22 20 และ 00 เอา พ่อแม่พี่น้องก็พิจารณาเบิ่ง ชอบจั่งจัด ขัดก็เลื่อนผ่าน ทุกสูตรทุกแนวทาง ทุกตัวเลขตัวเบอร์นี่มีสิทธิ์เข้า มีสิทธิ์หลุดได้ทั้งนั้นผม เอามาตามสำนักต่อมา ลาวพัฒนางวดวันที่ 18 มีนาคม 2569 อ.แม่ วิ่งรูด 4 กับ 8 เลขวินมี 4 มี 6 มี 4 มี 8 และมี 2 446 466 648 482 46 48 82 42 รองไปที่ 68 62 44 และ 66 เอา อันนี้เป็นแนวทางของ อ.แม่ มาตามสำนักต่อมา ลาวพัฒนา 18 มีนาคม 2569 ปู่ลับๆ วิ่งรูด 1 บนล่าง เลขวินมี 0 มี 1 มี 9 และมี 9 091 019 911 19 99 00 11 10 09 12 และ 98 เอา อันนี้ก็เป็นแนวทางของปู่ลับๆ วิ่ง 1 เม็ดเดียว พ่อแม่พี่น้อง ฟัน 1 เม็ดเดียวแข็งๆ เอามาตามสำนักต่อมาก็คือลาวพัฒนางวดวันที่ 18 มีนาคม พ.ศ. 2569 อ.พัด วิ่งรูด 1 กับ 8 เลขวินมี 9 มี 1 มี 1 มี 8 มี 6 911 199 118 188 186 111 18 86 16 รองไปที่ 91 96 99 88 และ 98 เอา อันนี้ก็เป็นของอาจารย์พัดที่พ่อแม่เอฟซีทางบ้านที่ขอกันมาเยอะครับผม สำหรับแนวทางของอาจารย์พัด หลังที่พ่อแม่เอฟซีแฟนคลับ ตัวที่ติดตามอาจารย์พัดได้โชคได้ลาภกันเยอะครับผม สำหรับแนวทางของอาจารย์พัด เอา ให้พี่น้องก็แคปหน้าจอไว้ เอาไปพิจารณาเบิ่ง ชอบจั่งจัด ขัดก็เลื่อนผ่าน เอา สุดท้ายนี้แอดก็ต้องขออนุญาตออกก่อน เอา สุดท้ายนี้ก็ต้องขอกราบขอบบุญขอบคุณพ่อแม่พี่น้อง และก็ขอบคุณขอบคุณทุกเซียนทุกสำนักทุกอาจารย์ที่เมตตาแนวทางมาให้กับทางช่องได้นำเสนอส่งต่อพ่อแม่พี่น้อง ให้ก็ขอกราบขอบบุญขอบคุณทุกกำลังแรงใจ และก็ทุกท่านที่เข้ามากดไลค์กดแชร์กดติดตาม หรือว่าดูคลิปให้จบ ดูโฆษณาให้จบ แอดก็ขอกราบขอบบุญขอบคุณมากๆ บ่ว่าจะดูคลิปให้จบ กดไลค์กดแชร์ให้ดี ก็ขอให้มีแต่สุขภาพแข็งแรง อย่าเจ็บอย่าจน ร่ำๆรวยๆกันทุกท่านเด้อพ่อแม่พี่น้อง ขอให้มีแต่เฮงๆปังๆ รับเงินหมื่นเงินแสนกันทุกท่านครับผม สำหรับคลิปนี้ ดอลลาร์พารวย อ.โย แชนแนล หรือว่าอาจารย์โย ก็ขอกราบขอบคุณขอบคุณ อวยพรให้พ่อแม่พี่น้องมีแต่ความสุขความเจริญ อายุมั่นขวัญยืน อย่าเจ็บอย่าจน ขอให้เฮงๆปังๆ 2 ทุ่มครึ่งวันพุธนี้ก็ขอให้ ร่ำๆ รวยๆ กันทุกๆ ท่านครับผม สำหรับคลิปนี้ดอลลาร์พารวยต้องขอตัวลาไปก่อน เอาไว้พบพ้อกันในคลิปหน้า สวัสดีครับ